అండి అందరికీ నమస్కారం. పూజా న్యాచురల్ హెయిర్ షాంపూ ఈ వారంలో వచ్చిన ఆర్డర్లకు గాను న్యూ బ్యాచ్ ప్రిపేర్ చేశామండి. ఆర్డర్ పెట్టుకున్న ప్రతి ఒక్క మేడంకి థ్యాంక్స్ అండి. మమ్మల్ని నమ్మి మాకు ఆర్డర్లు ఇస్తున్నందుకు చాలా చాలా థ్యాంక్స్ మేడం. మీకు కూడా మంచి రివ్యూ నుంచి మంచి రిజల్ట్ రావాలని మేము మనస్ఫూర్తిగా కోరుకుంటున్నాము. ఈ షాంపూలో వచ్చేసి 13 రకాల ఇంగ్రీడియంట్స్తో ఈ షాంపూ ప్రిపేర్ చేయడం జరుగుతుంది. శీకాకాయ, కుంకుడుకాయ, ఉసిరికాయ, మందార పూలు, మందార ఆకులు, గులాబీ పువ్వులు, వేపాకు, ఇంకా కొన్ని ఇంగ్రీడియంట్స్ వేస్తాం మేడం. అదేవిధంగా ఇందులో కూడా అవసగింజల జెల్లు సపరేట్గా ఉడకపెట్టి దాని నుంచి జెల్ తీసి దాన్ని గ్రైండ్ చేసి దీంట్లో కలపడం జరుగుతుందండి. ఈ జెల్ వల్ల కూడా సిల్కీగా జుట్టు స్మూత్గా తయారవుతుంది. జుట్టు ఓడకోకుండా ఉండటానికి కూడా ఈ జెల్ చాలా ఉపయోగపడుతుంది. అదేవిధంగా ఈ షాంపూ వల్ల మీకు జుట్టు ఓడటం తగ్గుతుంది, చుండ్రు తగ్గుతుంది, పేను కొరుకుడు తగ్గుతుంది, జుట్టు రీగ్రోత్ కూడా ఉంటుంది మేడం. మమ్మల్ని నమ్మి ఆర్డర్ పెట్టుకుంటున్నాం ప్రతి ఒక్క మేడంకి థ్యాంక్స్ అండి. ఇంకా ఎవరికైనా కావాలంటే వెంటనే